నమస్కారం. సివిఆర్ హెల్త్ డాక్టర్ పల్మనాలజీ కార్యక్రమానికి స్వాగతం. ఈ రోజు మన కార్యక్రమానికి వచ్చిన డాక్టర్ ఇమేజ్ హాస్పిటల్స్ నుండి డాక్టర్ సయ్యద్ జాహిద్ అహ్మద్ ఎంబీబీఎస్ ఎండి రెస్పిరేటరీ మెడిసిన్ స్పెషలిస్ట్. డాక్టర్ సయ్యద్ జహీద్ అహ్మద్ కన్సల్టెంటీ కోసం ఇమేజ్ హాస్పిటల్స్ 9160611000 9052499999 కు సంప్రదించండి. ఇక మరిన్ని వివరాలు డాక్టర్ గారిని అడిగి తెలుసుకుందాం. నమస్కారం అండి డాక్టర్. సార్, ఇక శ్వాసకోశ సంబంధిత రోగాల నివృత్తి కోసం దానివల్ల వచ్చే కారకాలు ఏంటంటారు? ముఖ్యంగా శ్వాసకోశకు సంబంధించిన సమస్యలు ఏదైతే ఉన్నాయో అది మనం ఇన్ఫెక్షన్ అనుకోవచ్చు. ఇన్ఫెక్షన్ వల్ల నిమోనియాస్ వస్తాయి, లేదా స్మోకింగ్ వల్ల సిఓపిడి లాంటి సమస్యలు వస్తాయి, లేదా ఇంకా ఐఎల్డీస్ అని ఉన్నాయి, లేదా ఊపిరితిత్తుల్లో మనకి పొరలా ఉంటుంది. ఆ పొరలో మనకి నీరు చేరడం కానీ చీము చేరడం కానీ ఏమైనా ఉంటే దాన్ని ప్లూరల్ ఎఫ్యూజన్ ఎంపైమా అంటాం. ఇలా రకరకాలుగా ఉన్నాయండి. దాంతోపాటు ఎలర్జీ సమస్యల వల్ల కూడా ఊపిరితిత్తుల్లో సమస్యలు వస్తూ ఉంటాయి. గుండె సమస్యల వల్ల కూడా ఊపిరితిత్తుల్లో ఎఫెక్ట్ ఉండే అవకాశం ఉంది. మీరు ఇందాక అన్నారు సిఓపిడి అని, వాటి సిమ్టమ్స్ ఎలా ఉంటాయి? అంటే సిఓపిడి అంటే ఏంటి? సిఓపిడి అంటే అండి, ఇట్స్ ఎ క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్. ఇది ఒక దీర్ఘకాలిక వ్యాధి. అంటే ఒక్కసారిగా వచ్చేది కాదు, ఎన్నో సంవత్సరాలుగా ఉండి ఒక్కసారిగా మనకు బయటపడిద్ది. దీని లక్షణాలు ఎలా ఉంటాయంటే ఆయాసం రావడం, దగ్గు ఉండడం, దగ్గులో ఒక్కొక్కసారి తెమడ పడుతూ ఉంటుంది, ఒక్కొక్కసారి మరీ ఎక్కువ అయితే రక్తం పడడం కూడా జరుగుతూ ఉంటుంది. దీంతోపాటు మనకి సిఓపిడి వ్యాధిగ్రస్తుల్లో ఎక్కువగా ఇన్ఫెక్షన్స్ వచ్చే అవకాశాలు ఉంటాయి. ఊపిరితిత్తుల్లో నెమ్ము చేయడం లాంటివి ఎక్కువగా సిఓపిడి వాళ్ళలో ఉంటాయి. ఇంకా ఇది యూజువల్గా వచ్చేది 40-50 సంవత్సరాలు దాటిన వాళ్ళలో వస్తుంది. సార్, మీరు అందాక అన్నట్టుగా ఆస్తమా, ఊపిరిలో లోపం వంటి ద్రవ్యాలు చేరడం వల్ల ఆ తెమ్మడ అనేది వస్తూ ఉంటుంది. అంటే వాటి లక్షణాలు ఎలా ఉంటాయి? వాటిలో చికిత్సకు ఉపయోగించే రకాలు ఏంటంటారు? ఆస్తమా అనేది యాక్చువల్గా చెప్పాం కదా, అది ఒక అబ్స్ట్రక్టివ్ ఎయిర్వే డిసీజ్. ఏమైందంటే మనకి ఈ శ్వాసనాళాలు ఉంటాయి కదా, అవి మామూలుగా ఇలా ఉంటాయి. ఆస్తమా వాళ్ళల్లో ఎలా అంటే మూసుకుపోవడం వల్ల శ్వాస తీసుకోవడం కానీ వదలడం కానీ కష్టం అవుతూ ఉంటుంది. ఒక్కొక్కసారి ఈ ఆస్తమాలో ఉండడం వల్ల ఇన్ఫెక్షన్లు వచ్చే ఛాన్స్ ఉంటుంది. ఈ ఇన్ఫెక్షన్లు ఎక్కడ చేరుతాయంటే మనకి లంగ్స్లో చివరి భాగమైన గాలి సంచులు అంటాం, దాన్ని అల్వియోలై అంటాం. దాంట్లో ద్రవాలు చేరడం వల్ల, ఏదైనా చీము చేరడం వల్ల మనకి ఇన్ఫెక్షన్స్ వస్తూ ఉంటాయి. ఆ ఇన్ఫెక్షన్స్ ఇవి ట్రిగరింగ్ ఫ్యాక్టర్స్ లాగా పనిచేస్తాయి అన్నమాట. ఆస్తమా అటాక్స్ రావడం, దీనివల్ల మనకి ఈ ఒకేసారిగా ఆయాసం రావడం, దగ్గు ఉండడం. చాలా వరకు ఊపిరితిత్తుల సమస్యలు ఎలా వస్తాయంటే కామన్ సిమ్టమ్స్ ఉంటాయి. మనకి ఆయాసం ఉండడం, దగ్గు ఉండడం, ఛాతి నొప్పి, ఛాతి పట్టేసినట్టు ఉండడం, ఇవన్నీ ఉంటాయి. కానీ ఇది దేనివల్ల వస్తుంది, ఇది మైల్డా, మోడరేటా, సివియరా అనేది మనం ఒక డాక్టర్ కన్సల్టేషన్ తీసుకున్న తర్వాతే, తగిన పరీక్షలు చేసుకున్న తర్వాతే మనం నిర్ధారిస్తే మంచిది. మీరు అన్నట్టుగా ఆస్తమా రావడం వల్ల మెయిన్ రీజన్స్ ఏంటంటే కేవలం స్మోకింగ్ చేయడం వల్ల కూడా ఎక్కువ వచ్చే ఛాన్సెస్ ఉన్నాయని చెప్పారు. మరి స్మోకింగ్ తగ్గించుకోవాలి, వీటి నుంచి బయటపడాలంటే మీరు ఇచ్చే సజెషన్ ఏంటి? ఫస్ట్ ఆఫ్ ఆల్ స్మోకింగ్ అనేది నాట్ ఓన్లీ ఆస్తమా అండి, తల నుంచి కాళ్ళ వరకు ప్రతి బాడీ పార్ట్ని ఎఫెక్ట్ చేసేది స్మోకింగ్ అనమాట. అయితే డైరెక్ట్ ఎఫెక్ట్ దేని మీద ఉంటుందంటే లంగ్స్లోనే ఉంటుంది. ఇనీషియల్గా ఈ ఆస్తమా, సిఓపిడీలు స్మోకింగ్ కారణం అవుతుంది. దాంతోపాటు లంగ్ క్యాన్సర్ కూడా 20 సంవత్సరాలు 30 సంవత్సరాల కంటిన్యూస్గా కాల్చే వాళ్ళలో లంగ్ క్యాన్సర్ డెవలప్ అయ్యే అవకాశాలు కూడా ఉంటాయి. ఇవి కాకుండా చాలా ఆటో ఇమ్యూన్ డిసీజెస్ వచ్చే అవకాశాలు ఉంటాయి. సో వీటికి మనం స్మోకింగ్కి మనకి టొబాకో సెసేషన్ సెంటర్స్, కౌన్సిలింగ్ సెంటర్స్ ఉంటాయండి. దీనికి ముఖ్యంగా కావాలంటే మనిషిలో ఆ మోటివేషన్ ఉండాలి. ఫస్ట్ మనం జస్ట్ కౌన్సిలింగ్ ఇచ్చినంత మాత్రాన వాళ్ళు ఒప్పుకోరు. అదేంటంటే ఒక అడిక్షన్లా ఉంటుంది. ఎందుకంటే మనకి ఈ డ్రగ్స్ తీసుకోవడంలో ఎలా అయితే మనకి అడిక్షన్లా అయిపోతుందో, అలానే స్మోక్ చేయడం వల్ల ఆ నికోటిన్, ఆ కెమికల్స్, డోపమిన్ అనే న్యూరో ట్రాన్స్మిటర్ రిలీజ్ అయ్యిద్ది. దానివల్ల ఏంటంటే మనకి ఫీల్ గుడ్ అనమాట, హ్యాపీనెస్ ఉంటుంది. అలా ఉండడం వల్ల మనం కంటిన్యూస్గా స్మోకింగ్ చేస్తూ ఉంటాం. దీనికి చాలా స్ట్రాంగ్ మోటివేషన్ ఉండాలి, ఫ్యామిలీ సపోర్ట్ ఉండాలి, దాంతోపాటు డాక్టర్ సపోర్ట్ తీసుకొని, దానికి మనకి చాలా లేటెస్ట్ అడ్వాన్స్ ఆప్షన్స్ కూడా వచ్చాయండి. మనకి నికోటెక్స్ గమ్స్ అని, ప్యాచెస్ అని, ఇన్హేలర్స్ అని, ఇవన్నీ ఏంటంటే దానికి ఆల్టర్నేటివ్ కింద. నికోటిన్ అందులో కూడా ఉంటుంది, కాకపోతే చాలా తక్కువ మోతాదులో ఉండడం వల్ల క్రమక్రమంగా నికోటిన్ నుంచి, అదే స్మోకింగ్ నుంచి మనం బయటపడే అవకాశం ఉంటుంది.
అంటే ఎక్కువగా ఈ ఆస్తమా అనేది మనం స్మోకింగ్ చేయడం వల్ల ఇంకేదో అతర అలవాట్ల వల్ల వస్తుందని అన్నారు. కేవలం డ్రగ్స్ తీసుకున్నప్పుడు కూడా ఈ ఊపిరితిత్తులకి ఎఫెక్ట్ అయ్యే ఛాన్సెస్ ఏమైనా ఉన్నాయా? ఉంటాయండి తప్పకుండా. ఈ డ్రగ్స్ తీసుకోవడం వల్ల మనకి ఆస్తమా ఎలా అంటే స్మోకింగ్ వల్లే కాకుండా ఎలర్జీ సమస్యలు ఉన్న వాళ్ళలో కూడా ఆస్తమా ట్రిగర్ అవుతూ ఉంటుంది. దాంతోపాటు కొన్ని మందులు వల్ల ఎలర్జిక్ రియాక్షన్ ట్రిగర్ అవుతాయి. ఆ ఎలర్జిక్ రియాక్షన్ ట్రిగర్ అవున ఆస్తమా పెరిగే ఛాన్సులు ఉంటాయి అన్నమాట. సో ఇవన్నీ మనం ముందే ఏదైనా మందులు ఇవ్వాలనుకుంటే అందుకనే టెస్ట్ డోసులు ఇస్తాం. టెస్ట్ డోసులు ఇచ్చి ఎలర్జీ ఏం లేదంటేనే మనం ఆ మందులు ప్రిస్క్రైబ్ చేయడం మంచిది. అగైన్ ఇది ప్రాపర్ కన్సల్టేషన్, అందుకే డాక్టర్ కన్సల్టేషన్ తీసుకున్న తర్వాతే డ్రగ్స్ తీసుకోవడం మంచిది. అంటే ముఖ్యంగా ఆస్తమా ఉన్న వాళ్ళలో ఎటువంటి సిమ్టమ్స్ మనకు కనిపిస్తాయి, వాళ్ళు ఎటువంటి ఫుడ్స్ తీసుకోవాలి, ఆ లోపల ఉన్నటువంటి ఊపిరితిత్తులు ఎలా వర్క్ చేస్తూ ఉంటాయి? ఓకే, ఇది ఆస్తమా ఉన్న వాళ్ళలో ఎలాంటి ఫుడ్స్ అంటే సపరేట్గా కొందరికి కొన్ని ఫుడ్స్ అంటే పర్టికులర్లీ ఎలర్జిక్గా ఉంటాయి. ఆ పర్టికులర్ ఫుడ్స్ని అవాయిడ్ చేస్తే చాలు. రెండోది మనం వాళ్ళు తీసుకోవాల్సిన ప్రికాషన్స్ ఏంటంటే వాళ్ళు ఏమన్నా పని చేస్తున్నారు అనుకోండి, సపోజ్ ఏమన్నా ఇండస్ట్రియల్ వర్కర్స్ లేదా ఫ్యాక్టరీ వర్కర్స్ పొలాల్లో పనిచేస్తున్నారు, ఆ స్మోక్కి డస్ట్కి పాలెన్ ఉంటుంది కదా, దానివల్ల మనకి ఇన్హలేషన్ వల్ల తీసుకోవడం వల్ల ఆస్తమా ట్రిగర్ అయ్యే ఛాన్స్ ఉంటుంది. అందుకని మనం ప్రొటెక్టివ్ మెజర్ కింద ముఖానికి గుడ్డ కట్టుకోవడం కానీ ఇలా చేస్తే మనకి ఆ స్మోక్ ఏదైతే ఉందో ఇన్హలేషన్ అవ్వకుండా ఉంటుంది అనమాట. అది కాకుండా మనం క్రమం తప్పకుండా ఇన్హేలర్స్ యూస్ చేయాల్సి వచ్చింది. ఆ పర్టికులర్ సీజన్లో కరెక్ట్ డోసేజ్లో ఇన్హేలర్స్ యూస్ చేస్తే అండ్ వన్స్ ఆ ట్రిగరింగ్ ఫ్యాక్టర్ పాస్ అయిపోయిన తర్వాత ఆపేయచ్చు దాన్ని మళ్ళీ. సో ఇలా కొన్ని ప్రొటెక్టివ్ మెజర్స్ తీసుకుంటే మనం తప్పకుండా ఆస్తమాని నివారించగలం. అంటే ముఖ్యంగా సార్ మీరు అన్నట్టుగా ఆస్తమా అనేది కేవలం పెద్దవాళ్ళకే వస్తుందా, చిన్నపిల్లల్లో కూడా ఈ ఆస్తమా సిమ్టమ్స్ అనేవి కనిపిస్తాయి? ఇంకోటి ముఖ్యంగా ఇక్కడ వంశపారపర్యంగా కూడా ఈ డిజీజ్ అనేది వస్తూ ఉంటుందని అంటారు, ఎంతవరకు నిజం అంటారు? నిజమే అండి. అది యాక్చువల్గా ఆస్తమా అనేది మోస్ట్లీ పిల్లల్లో వస్తుంది. చాలామంది పిల్లలు అడల్ట్ ఏజ్కి వచ్చేసరికి ఈ ఆస్తమా అనే సమస్య ఆల్మోస్ట్ తగ్గిపోయింది. కొందరిలో ఏంటంటే అడల్ట్ ఏజ్లో కూడా ఆస్తమా వస్తుంది, దాన్నే మనం అడల్ట్ ఆన్సెట్ ఆస్తమా అంటాం. ఈ అడల్ట్ ఆన్సెట్ ఆస్తమా అనేది కొంచెం రేర్గా వస్తుంది, సో దానికి అంత భయపడాల్సిన అవసరం లేదు. బట్ ఈ ఎర్లీ ఏజ్లో వచ్చేదానికే కొంచెం జాగ్రత్తగా ఇన్హేలర్స్ అవి వాడితే మనకి అడల్ట్ ఏజ్లో ప్రోగ్రెస్ అవ్వకుండా ఉంటుంది. అండ్ జెనెటిక్గా కూడా వచ్చే ఛాన్సులు ఉన్నాయండి ఆస్తమా. దీన్నే జెనెటిక్ ప్రిడిస్పోజిషన్ అంటాం. ఐజీ లెవెల్స్, ఫ్యామిలీ హిస్టరీలో ఎవరికైనా ఆల్రెడీ ఎలర్జీ సమస్యలు, ఆస్తమా సమస్యలు ఉంటే ఖచ్చితంగా ఫ్యూచర్ జనరేషన్లో వచ్చే అవకాశాలు చాలా ఎక్కువ ఉంటాయి. సో దానికి మనం సపరేట్గా ఎలర్జిక్ టెస్టింగ్లు కూడా చేయించుకోవాలండి. అలా చేస్తే మనకి ఈ పర్టికులర్ ఎలర్జన్ వల్ల మనకి ఈ ఆస్తమా ట్రిగర్ అవుతుందా, అలా ట్రిగర్ అవుతే దాన్ని అవాయిడ్ చేయాల్సి వచ్చింది. అంటే ఈ మెయిన్ ఆస్తమాలో న్యూమోనియా కూడా ఒకటి. న్యూమోనియా అంటే ఏంటి, వీటి సిమ్టమ్స్ ఎలా ఉంటాయి? ఓకే, ఇప్పుడు ఆస్తమా అనేది ఒక అబ్స్ట్రక్టివ్ ఎయిర్వే డిసీజ్ అండి. న్యూమోనియా అనేది ఇన్ఫెక్షన్, లంగ్స్లో ఇన్ఫెక్షన్ రావడం. ఈ ఆస్తమా ఉన్న వాళ్ళలో రావచ్చు, ట్రిగరింగ్ ఫ్యాక్టర్ కింద న్యూమోనియా రావచ్చు. ఈ న్యూమోనియా అనేది ఏంటంటే మనకి లంగ్లో ఇన్ఫెక్షన్. ఇది చాలా రకాలు ఉంటాయండి వీటిల్లో. ఎలా అంటే మనకి బ్యాక్టీరియల్ న్యూమోనియాస్ ఉంటాయి, వైరల్ న్యూమోనియాస్ ఉంటాయి, ఫంగల్ న్యూమోనియాస్ ఉంటాయి. అది దేని వల్ల వస్తుందో మనం కనుక్కొని దాని ప్రకారంగా మనం ట్రీట్ చేసుకోవాలి. అంటే ఈ న్యూమోనియా అనేది కేవలం పెద్దవాళ్ళ వరకేనా, ఇది కూడా చిన్నపిల్లలకి వచ్చే ఛాన్సెస్ ఏమైనా ఉన్నాయా? పర్టికులర్ ఏజ్ ఏమన్నా ఉంటుందా? యాక్చువల్గా ఇది చిన్నపిల్లల నుంచి ముసలాళ్ళ దగ్గర ఎవరికైనా రావచ్చు. పర్టికులర్లీ చిన్నపిల్లల్లో, ఎల్డర్లీలో ఏంటంటే మనకి ఇమ్యూనిటీ అంత డెవలప్ అవ్వదు కాబట్టి వీళ్ళల్లో వచ్చే ఛాన్స్ ఎక్కువ ఉంటుంది. ఎక్కువ వచ్చిన దీని సివియరిటీ కూడా వీళ్ళలోనే ఎక్కువ ఉంటుంది. సో అందుకనే తప్పకుండా వీళ్ళల్లో ఎక్కువ జాగ్రత్తలు తీసుకోవాలి, వ్యాక్సినేషన్స్ తీసుకోవాలి. అంటే ఇప్పుడు మనకి ఆస్తమా ప్రాబ్లం ఉంది అని మనకి ఎలా తెలుస్తుంది, వాటి సిమ్టమ్స్ ఎలా ఉంటాయి, వాటికి ప్రాపర్ ట్రీట్మెంట్ ఎలా ఉంటుంది? ఆస్తమా ఎలా ఉంటుందంటే వీళ్ళల్లో సీజనల్ వేరియేషన్ ఉంటుంది. అంటే ఇప్పుడు పొద్దున రాత్రిపూట ఉండొచ్చు, పొద్దున ఉండకపోవచ్చు. పిల్లి కూతలు లాంటివి వస్తూ ఉంటాయి, ఆయాసం ఎక్కువ వస్తూ ఉంటుంది, దగ్గు ఎక్కువ వస్తూ ఉంటుంది. ఇది వన్స్ మనకి ఇవన్నీ ఏంటంటే చాలా వరకు ఊపిరితిత్తుల్లో సేమ్ సిమ్టమ్స్ ఉంటాయి. ఇది ఎలా నిర్ధారించాలంటే ఒకసారి డాక్టర్ని కన్సల్ట్ అయిన తర్వాత మనకి స్పైరోమెట్రీ టెస్ట్ అని ఉంటుంది, పిఎఫ్టీ అంటాం, పల్మనరీ ఫంక్షన్ టెస్ట్. అదొకసారి చేస్తే దాంట్లో మనకి అబ్స్ట్రక్షన్ ఉందా లేదా, ఉంటే ఏ లెవెల్లో ఉంది, మైల్డ్ లెవెల్లో ఉందా, మోడరేట్ ఉందా, సివియర్గా ఉందా అనేది తెలుసుకుంటాం. దాన్ని బట్టి మన ట్రీట్మెంట్ ఉంటుంది. అంటే కొంతమంది ఎక్కువ మనీ ఖర్చు పెట్టి మేము చూపించుకోవాలని స్తోమత లేని వాళ్ళు ఉంటారు. అట్లాంటి వాళ్ళకి ఈజీగా ఈ ఆస్తమా, ఈ న్యూమోనియా అనేది తగ్గడానికి మీరు ఇచ్చే సజెషన్ ఏంటి? ఇలాంటి వాళ్ళల్లో ఏంటంటే అంటే
బేసిక్ ఇప్పుడు ట్రీట్మెంట్ ఆప్షన్లు కూడా మనకి ఎలా ఉన్నాయంటే సింపుల్ ఇన్హేలర్స్ ఉన్నాయి, అవి చాలా కాస్ట్ ఎఫెక్టివ్. ఈ ట్రీట్మెంట్ పరంగా హాస్పిటల్స్ కాకుండా కొంతమంది ఆయుర్వేదిక్ పరంగా కూడా వెళ్తూ ఉంటారు, అట్లా దానివల్ల ఏమైనా సైడ్ ఎఫెక్ట్స్ ఇంకా ఎక్కువ ఛాన్సెస్ ఉన్నాయా? అవును, అయితే యాక్చువల్గా ఆయుర్వేదిక్ అదంతా ఏంటంటే అండి దానివల్ల ఉండే సైడ్ ఎఫెక్ట్స్ కానీ ప్రాపర్ డ్రగ్ ప్రొఫైల్ మనకి సరిగ్గా తెలియదు. సో దానివల్ల ఎలాంటి రియాక్షన్లు వస్తాయో మనకు తెలియదు. కొంతమందికి ఏంటంటే ఈ ఆయుర్వేదిక్ మందులు వేసుకోవడం వల్ల ఇంకా ఎక్కువైన వాళ్ళు కూడా ఉన్నారు, ఎందుకంటే ఆ మందులు పడక ఇంకా రియాక్షన్ ఎక్కువ ఆస్తమా ట్రిగర్ అయ్యే ఛాన్సులు ఉంటాయి. సో అలాంటి వాటికి వెళ్ళకపోవడం మంచిది. మనకి మంచి అలోపతిలో మంచి ఇన్హేలర్స్, మంచి డ్రగ్స్ ఉన్నాయి, లేటెస్ట్ అడ్వాన్సెస్ కూడా ఉన్నాయి. ప్రాపర్గా యూస్ చేసుకుంటే దీన్ని మనం ఈజీగా ప్రివెంట్ చేయొచ్చు. అంటే పర్టికులర్గా న్యూమోనియాకి తీసుకోవాల్సిన ఫుడ్ ఏంటంటారు? పర్టికులర్ ఫుడ్ అంటూ ఏం లేదండి, న్యూమోనియాకి అలాంటి ఏం లేదు. ఎందుకంటే ఆస్తమాకైతే ఉన్నాయి, ఎందుకంటే మనకి ట్రిగర్ ఫ్యాక్టర్స్ ఉంటాయి, అలర్జీ సమస్యలు ఉంటాయి, అవి అవాయిడ్ చేస్తే సరిపోయేది. న్యూమోనియాకి అలా ఏం లేదు, ఎందుకంటే ఇది ఒక ఇన్ఫెక్షన్ అనమాట, బాడీలో ఇన్ఫెక్షన్ చేరింది. ఇన్ఫెక్షన్ చేరితే మనం ఏదైనా యాంటీబయాటిక్స్ కానీ యాంటీ ఫంగల్స్ కానీ యాంటీవైరల్స్ కానీ ఇచ్చుకుంటే సరిపోయింది. ఇంకా మీకు ఆరోగ్యపరంగా ఎటువంటి సమస్యలున్నా డాక్టర్ సయ్యద్ జహీద్ అహ్మద్ కన్సల్టెన్సీ కోసం ఇమేజ్ హాస్పిటల్స్ 91606100 9052449999 కు సంప్రదించండి. అయితే సార్ ముఖ్యంగా సిఓపిడి అంటే ఏమిటి, వీటి సిమ్టమ్స్ ఎలా ఉంటాయి, అసలు ఇది దేని వల్ల వస్తుందంటారు? ఓకే, సిఓపిడి అనేది క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్ అండి. ఇది ఒక దీర్ఘకాలిక వ్యాధి. దీనికి చాలా కారణాలు ఉంటాయి. ముఖ్యంగా మనకి ఇండియాలో కూడా ఏంటంటే స్మోకింగ్ వల్ల వస్తుంది. స్మోకింగ్ 20-30 సంవత్సరాలు చేసిన వాళ్ళలో మనకి సిఓపిడి చేంజెస్ వస్తాయన్నమాట. ఇందులో ఇంకా వేరే కారణాలు ఏంటంటే మనకి ఇండస్ట్రీల్లో కానీ ఏదైనా వెహికల్ పొల్యూషన్ వల్ల కానీ ఆ స్మోక్ ఇన్హేల్ చేయడం వల్ల, ఎన్నో సంవత్సరాలుగా అలా ఇన్హేల్ చేయడం వల్ల ఊపిరితిత్తులో అది చేరి లంగ్స్ని డ్యామేజ్ చేస్తుంది. ఆ లంగ్స్ని డ్యామేజ్ చేయడం వల్ల మనకి సిఓపిడి చేంజెస్ అన్నీ కనిపిస్తూ ఉంటాయి. సార్ ముఖ్యంగా ఇక్కడ సిఓపిడి ఆస్తమా రెండు ఒకటేనా లేక వేరునా, దీనికి ఎట్లాంటి టెస్టులు చేయించుకోవాలి, ఎట్లాంటి ట్రీట్మెంట్ తీసుకోవాలంటారు? యాక్చువల్ సిఓపిడి ఆస్తమా రెండు వేరు అండి. కాకపోతే రెండు అబ్స్ట్రక్టివ్ ఎయిర్వే డిసీజ్ కింద వచ్చిన ఆస్తమాలో ఏంటంటే లంగ్ చాలా హెల్దీగా ఉంటుంది, ఊపిరితిత్తులు హెల్దీగా ఉంటాయి. సిఓపిడిలో ఎలా ఉంటుందంటే లంగ్ డ్యామేజ్ అయిపోయి ఉంటుంది. దానికి మనం కంటిన్యూస్గా ట్రీట్మెంట్ తీసుకోవాల్సిందే తప్ప, ఎలా అయితే మనం బీపీకి షుగర్కి మందులు తీసుకుంటున్నామో అలానే సిఓపిడికి కంటిన్యూస్ ట్రీట్మెంట్ తీసుకోవాలి. ఆస్తమాకు అలా కాదు. ఆస్తమాకు మనం ఎప్పుడైతే ట్రిగర్ ఫ్యాక్టర్స్ ఉంటాయో అప్పుడు మందులు తీసుకొని తర్వాత ఆపేసినా పర్వాలేదు. అండ్ ఈ ఆస్తమా ఒకసారి వచ్చిన తర్వాత, అంటే ఎర్లీ చైల్డ్హుడ్ ఏజ్లో వచ్చిన తర్వాత అడల్ట్ ఏజ్ తర్వాత తగ్గిపోయే ఛాన్సులు ఉంటాయి, కానీ సిఓపిడిలా కాదు. అయితే పెరిగిద్దే తప్ప తగ్గే అవకాశం కూడా ఏం లేదనమాట. అండ్ దట్టు ఆస్తమాలో పిల్లల్లో వచ్చింది చాలా వరకు. అండ్ సిఓపిడి 40 years మినిమం లేదా 50 years అబోవ్ వాళ్ళకే వచ్చింది యూజువల్లీ ఈ డిసీజ్. అండ్ సిఓపిడిలో మళ్ళీ మనం ఈ ఇన్హేలర్స్ యూస్ చేస్తాం, ఆస్తమాలో కూడా ఇన్హేలర్సే యూస్ చేస్తాం, కాకపోతే దాని కాంబినేషన్లు మనకు మారుతుంటాయి. అయితే సార్ ముఖ్యంగా చాలామందికి ఈ ఆస్తమా సిఓపిడి గురించి సరైన అవగాహన లేక, సరైన ఎట్లా ట్రీట్మెంట్ తీసుకోవాలి ఏంటి అని తెలియక చాలామంది కూడా చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉంటారు. అట్లాంటి వాళ్ళకి మీరు ఏం చెప్తారు? యాక్చువల్గా మనకి ఇప్పుడైనా సరే మనకి ఫస్ట్ సిమ్టమ్స్ వచ్చింది అనుకుంటే దగ్గు ఉండడం, లేదా ఆయాసంగా ఉండడం, ఛాతి పట్టేసినట్టు ఉండడం, ఎలాంటి సిమ్టమ్స్ వచ్చినా, ఇలా పిల్లి కూతలు ఏమైనా వినిపిస్తూ ఉన్నా మనం వెంటనే డాక్టర్ని కన్సల్ట్ అయ్యి ఈ స్పైరోమెట్రీ పల్మరీ ఫంక్షన్ టెస్ట్, ఇప్పుడు అడ్వాన్స్గా ఇంకా ఇంపల్స్ ఆసిలోమెట్రీ లాంటివి కూడా వచ్చాయి. దీంట్లో ఏంటంటే మనకి ఎగ్జాక్ట్గా అసలు ఎక్కడ ప్రాబ్లం ఉంది, అబ్స్ట్రక్షన్ ఎక్కడుంది, ఉంటే అసలు ఎంత సివియర్గా ఉంది, మైల్డ్ లెవెల్లో ఉందా, మోడరేట్లో ఉందా, సివియర్గా ఉందా అనేది మనం క్లియర్గా నిర్ధారించుకున్న తర్వాత ట్రీట్మెంట్ డోసేజ్ దాన్ని బట్టి మనం మార్చచ్చు. అయితే సార్ పల్మనరీ ఫైబ్రోసిస్ గురించి అంటే ఇదేమిటంటారు, దీని గురించి తెలియజేస్తారు? పల్మనరీ ఫైబ్రోసిస్ అనేది ఒక ఐఎల్డి అండి. ఐఎల్డి అంటే ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అనమాట. ఇది యాక్చువల్గా ఏంటంటే నార్మల్ హెల్దీ లంగ్స్ ఇలా స్పాంజ్లా ఉంటాయి. మనకి పల్మనరీ ఫైబ్రోసిస్లో ఏంటంటే బాగా స్ట్రింక్ అయిపోయి ఉంటాయి, బాగా సాలిడిఫై అయిపోతాయి అనమాట. అలా అవ్వడం వల్ల ఏమైంది, మనకి గ్యాస్ ఎక్స్చేంజ్, మనకి గాలి తీసుకోవడం వదలడం అలాంటి దానికి ప్రాబ్లం అయిపోయింది. సో వాళ్ళ ఫంక్షన్ కెపాసిటీ, మనకి ఊపిరితిత్తుల్లో ఉన్న కెపాసిటీ చాలా తగ్గిపోయింది. అలా తగ్గిపోవడం వల్ల ఏమైందంటే మనం ఆయాసం ఎక్కువ అయిపోయి దగ్గు ఉండడం, ఈజీగా ఇన్ఫెక్షన్లు రావడం, ఇవన్నీ సమస్యలు తలెత్తుతాయి. అందుకని మనం ఈ ట్రీట్మెంట్ దీన్ని ఎలా ఐడెంటిఫై చేయాలంటే ఫస్ట్ మనం ఎక్స్రే స్కానింగ్లు, బ్లడ్ టెస్ట్లు చేయించుకున్న తర్వాత లేదా సిటీ స్కాన్లు చేయించుకుంటే వాటిలో మనకి ఇది నిర్ధారణ అవుతుందన్నమాట.
వన్స్ ఇది నిర్ధారణ అయిన తర్వాత దీనికి యాంటీఫైబ్రోటిక్స్ కానీ ఆక్సిజన్ థెరపీ అయితే ఆక్సిజన్ థెరపీ యూస్ చేయాల్సి వస్తుంది. అయితే సార్ మీరు ఇంతకుముందు ఇన్ఫెక్షన్ అన్నారు, లంగ్ ఇన్ఫెక్షన్ అని. అవును. ముఖ్యంగా మనం ఏదైనా స్మోక్ చేసేటప్పుడు కానీ ఏదైనా ఇతర అలవాట్ల వల్ల ఈ ఇన్ఫెక్షన్స్ అనేవి వస్తూ ఉంటాయా? ఒక్కసారి ఈ లంగ్ ఇన్ఫెక్షన్ అయిందంటే మనిషి బ్రతికే ఛాన్సెస్ తక్కువ అని చెప్తూ ఉంటారు. వీటికి సరైన సొల్యూషన్ ఏంటంటారు? యాక్చువల్గా మీరు చెప్పినట్టు లంగ్ ఇన్ఫెక్షన్స్ వీటిని మనం నిమోనియా అని కూడా అంటాం. దీనిలో చాలా రకాలు ఉంటాయి కదండి. ఇది యాక్చువల్గా ఏంటంటే ఈ నిమోనియా వల్ల మైల్డ్ ఉంటే ఏం కాదు, ప్రాబ్లం ఉండదు. కానీ సివియర్ అయితే మాత్రం అంటే దీని డెత్ రేట్ కూడా చాలా ఎక్కువ ఉంటుంది. మనం ఫర్ ఎగ్జాంపుల్ రీసెంట్గా చూసినట్టయితే కోవిడ్ చూసుంటాం. మనం కోవిడ్ అనేది కూడా ఒక వైరల్ నిమోనియా. యాక్చువల్గా అది వైరల్ నిమోనియా మనం చాలా కేసులే చూస్తాం. మనం కోవిడ్లో ఏం జరిగింది, చాలామంది ట్రీట్మెంట్ తీసుకోకుండా హోమ్లో అంటే ఇంట్లో ఉన్నప్పుడే వాళ్ళకి నయం అయిపోయింది. బట్ ఇంకొంతమంది ఏంటంటే వెంటిలేటర్ వరకు వెళ్ళారు, చాలామంది చాలా డెత్స్ కూడా అయ్యాయి. సో ఇది ఒక్కొక్కరిని బట్టి అంటే ఎఫెక్ట్ అయ్యే ఇమ్యూనిటీ స్టేటస్ని బట్టి ఆ ఎఫెక్ట్ అయ్యే వేరియంట్ని బట్టి మారుతూ ఉంటుంది అనమాట. సో అది నిమోనియా ఎంత సివియర్గా ఉండేదనేది మనకి స్కోరింగ్ సిస్టమ్ ఉంటుంది. ఆ స్కోరింగ్ సిస్టమ్ని బట్టి వీళ్ళు హోమ్ బేస్డ్ ట్రీట్మెంట్కి ఎలిజిబుల్ అవుతారా లేకపోతే హాస్పిటల్లో ట్రీట్మెంట్ తీసుకోవాల్సి వచ్చిందా అనేది మనం నిర్ధారించాల్సి వస్తుంది. అయితే సరే ఈ ఆస్తమా కానీ న్యూమోనియా కానీ ఇంకా వీటి నుంచి మంచి హెల్తీగా ఉండడానికి, వీటి నుంచి బయటపడడానికి స్టార్టింగ్ స్టేజ్లో ఉన్న వాళ్ళకి మీరు ఇచ్చే సజెషన్స్ ఏంటి? ఫస్ట్ ఆఫ్ ఆల్ లైఫ్ స్టైల్ మోడిఫికేషన్స్ ఉండాలండి. ఆస్తమా కానీ నిమోనియా కానీ లైఫ్ స్టైల్ మోడిఫికేషన్స్ లైక్ ఫస్ట్ ఈ స్మోకింగ్, ఆల్కహాల్ ఇవన్నీ అవాయిడ్ చేసేయాలి. ఇంకేమైనా డ్రగ్స్ అలవాట్లు ఉన్న అన్నీ అవాయిడ్ చేసేయాలి. అవాయిడ్ చేసి ఫిజికల్ యాక్టివిటీని పెంచాలి అండ్ బ్రీతింగ్ ఎక్సర్సైజ్ చేయాలి. మనకి ఎవరిదైనా కన్సల్టెంట్ కానీ లేకపోతే చెస్ట్ ఫిజియోథెరపిస్ట్ దగ్గర ఏమైనా వెళ్ళినా సరే ఎలా ఉంటుందంటే మనకి బ్రీతింగ్ ఎక్సర్సైజ్ చూపిస్తారు. పర్స్యూడ్లీ బ్రీతింగ్ అంటాం, డయాఫ్రమాటిక్ బ్రీతింగ్ అంటాం. ఇవన్నీ ప్రాపర్గా వాళ్ళు చేయగలిగితే వాళ్ళ లంగ్ కెపాసిటీలు పెరుగుతాయి. లంగ్ కెపాసిటీ అలా పెరగడం వల్ల మనకి ఈ ఇన్ఫెక్షన్ రావడం, ఆస్తమాలు రావడం అనేవి ఛాన్సెస్ మనకు తగ్గుతాయి అన్నమాట. అండ్ దట్ టు డైట్ మాడిఫికేషన్స్ కూడా చేసుకోవాలి. ఫర్ ఎగ్జాంపుల్ ఏదైనా పర్టికులర్ ఫుడ్కి ఎలర్జీ ఉంది అంటే అది వాళ్ళకి తెలిసే ఉంటుంది దేనికి మన ఎలర్జీ ఉంటుంది. ఇది తింటే మనకి ఫర్ ఎగ్జాంపుల్ వెస్ట్రన్ కంట్రీస్లో పీనట్ ఎలర్జీస్ ఉంటాయి. అంటే పీనట్ ఏమైనా తింటే వాళ్ళకి ఎలర్జిక్ రియాక్షన్ వచ్చి ఆస్తమా ట్రిగర్ అయిపోయింది. సో అలాంటి ఫుడ్స్ని మనం అవాయిడ్ చేయాల్సి వచ్చింది. వన్స్ అవి ఇలాంటి లైఫ్ స్టైల్ మాడిఫికేషన్, డైటరీ చేంజెస్, ఇంకా ఆల్రెడీ ఈ డిసీజెస్ వచ్చిన వాళ్ళల్లో మనం ఇన్హేలర్స్ కంటిన్యూ చేయడం, ప్రాపర్ ట్రీట్మెంట్ అదరెన్స్ మెయింటైన్ చేయగలిగితే మనం చాలా వరకు దీన్ని ఓవర్కమ్ చేయగలం. మంచి శ్వాసనాళ ఆరోగ్యానికి మార్గదర్శకాలు, సూచనలు చెప్తారా? మనం ముఖ్యంగా ఈ లంగ్స్ హెల్తీగా ఉండాలంటే ఫస్ట్ థింగ్ మనం ఉన్న బ్యాడ్ హ్యాబిట్స్ లైక్ స్మోకింగ్ లాంటిది, ఆల్కహాల్ లాంటివి పర్టికులర్గా అవాయిడ్ చేయాలి. డ్రగ్స్ ఏమన్నా ఉన్నా కూడా ఇవన్నీ అవాయిడ్ చేయాలి. లైఫ్ స్టైల్ మాడిఫికేషన్లో ఫిజికల్ యాక్టివిటీ పెంచాలి, ఎక్సర్సైజ్ చేయాలి. అట్లీస్ట్ ఏమన్నా మనం ఏరోబిక్ ఎక్సర్సైజెస్ అయినా చేయగలగాలి. జస్ట్ వాకింగ్ చేసినా చాలు. డైలీ ఒక 30 minutes ఆఫ్ వాకింగ్ 5 days a week అంటే 150 minutes ఈజ్ రికమెండెడ్ అనమాట. ఏహెచ్ఏ వాళ్ళు రికమెండ్ చేస్తుంది ఇది, అమెరికన్ హార్ట్ అసోసియేషన్ వాళ్ళు. మినిమం ఈ గైడ్ లైన్స్ మనం ఫాలో అవ్వాలి. దాంతోపాటు డైటరీ చేంజెస్ ఏమైనా పర్టికులర్ ఫుడ్స్ తింటే మనకి ఎలర్జీ సమస్యలు తలెత్తుతుంటే వాటిని మనం అవాయిడ్ చేస్తే మంచిది. దీంతో పాటు మనకి వ్యాక్సినేషన్స్ ఉంటాయండి. మనం యూజువల్గా అనుకుంటాం పిల్లల్లోనే కదా వ్యాక్సినేషన్, పెద్దల్లో అవసరం లేదు కదా అని. కానీ పెద్దల్లో కూడా చాలా ఇంపార్టెంటే. ఎవరిలో ఇంపార్టెంట్, పర్టికులర్లీ 60 సంవత్సరాలు దాటిన వాళ్ళలో ఇంపార్టెంట్. వాళ్ళలో నిమోనియా వ్యాక్సిన్స్ ఉంటాయి, ఇన్ఫ్లుయెన్జా వ్యాక్సిన్స్ ఉంటాయి, హెర్పిస్ జోస్టర్ వ్యాక్సిన్స్ ఉంటాయి. ఇవన్నీ తీసుకుంటే మనకి అంటే ఆ డిసీజెస్ రాకుండా అవాయిడ్ చేస్తామని కాదు, కానీ ఒకవేళ వచ్చినా దాని అంత తీవ్రత ఉండదు, మనకంత ప్రభావం చూపించదు. మన బాడీ దాన్ని ఫైట్ చేయగలిగిద్ది అనమాట. పర్టికులర్లీ ఒకవేళ లంగ్ డిసీజెస్ ఉన్న వాళ్ళలో, ఆస్తమా, సిఓపిడి వాళ్ళలో, ఐఎల్డిస్ వాళ్ళలో అయితే 60 సంవత్సరాల నుంచి కాదు 50 సంవత్సరాల నుంచే మనం వ్యాక్సినేషన్లు ఇస్తూ ఉండాలి. ఇలాంటి జాగ్రత్తలు తీసుకుంటే మనం ప్రివెంట్ చేయొచ్చండి. ఇంకా మీకు ఆరోగ్యపరంగా ఎటువంటి సమస్యలున్నా, సందేహాలున్నా డాక్టర్ సయ్యద్ జహీద్ అహ్మద్ కన్సల్టెన్సీ కోసం ఇమేజ్ హాస్పిటల్స్ 91606100 9052499999కి సంప్రదించండి. సార్, ముఖ్యంగా ఈ ఆస్తమా అనేది గర్భిణీ స్త్రీలు శ్వాసకోశ సంబంధిత సమస్యలపై ఎలా జాగ్రత్త పడాలంటారు? కేవలం మీరు అన్నట్టుగా ఓల్డ్ ఏజ్ పర్సన్కి, చిన్నపిల్లలకి కూడా ఎక్కువ వస్తుంది అన్నారు. మరి ప్రెగ్నెంట్ లేడీస్కి అలాంటి ప్రాబ్లమ్స్ వచ్చినప్పుడు వాటికి సొల్యూషన్ ఏంటి? యాక్చువల్గా ఈ మనకి పిల్లల్లో పెద్దల్లోతో పాటు ఈ ప్రెగ్నెంట్ లేడీస్లో కూడా యాక్చువల్ రిస్క్ ఎక్కువ ఉంటుందండి. అండ్ వీళ్ళలో ప్రెగ్నెన్సీ వల్ల ఎలా ఉంటుందంటే
ఆల్రెడీ వీళ్ళకి ఈ ప్రెగ్నెన్సీ వల్ల మనకి మధ్యలో డయాఫ్రమ్ అని ఉంటుంది. ఇది కంప్రెస్ అవ్వడం వల్ల వీళ్ళలో ఆయాసం పెరగడం, ఇంకా ఆస్తమా ఆల్రెడీ ఉన్న వాళ్ళలో ఇంకా ట్రిగర్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో ప్రెగ్నెన్సీ అనేది ఒక ట్రిగర్ ఫ్యాక్టర్ లాగా అనమాట ఆస్తమాకి. సో వీళ్ళలో కూడా మనం సేమ్ మేనేజ్మెంట్ ఫాలో అవ్వచ్చు, ప్రాబ్లం అయితే ఏం లేదు. కానీ వీటిలో డోస్ మాడిఫికేషన్ అనేవి కొంచెం చేయాలి. సో ఈ గర్భిణీ స్త్రీలలో ఎలా ఉంటుందంటే మనకి ఆస్తమా ట్రిగర్ అయ్యే ఛాన్సెస్ చాలా ఎక్కువ ఉంటుందండి. ఆస్తమా వీళ్ళ అంటే గైడ్లైన్స్ ప్రకారం ఎలా అంటే 10 to 20% ఆస్తమాటిక్స్ కంట్రోల్లో ఉన్న ఆస్తమా కూడా ట్రిగర్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో దీంట్లో కూడా మనం నార్మల్ ఎలాంటి మెడికేషన్స్ యూస్ చేస్తామో అదే మెడికేషన్స్ ప్రెగ్నెన్సీలో కూడా కంటిన్యూ చేయొచ్చు, ఇబ్బంది అయితే ఏం లేదు. మీకు ఇంకేమైనా సమస్యలు ఉన్నా, డౌట్స్ ఏమన్నా ఉన్నా నా ఇమేజ్ హాస్పిటల్స్ క్లినిక్ వచ్చి కన్సల్ట్ అవ్వండి ఒకసారి. మీరు అన్నట్టుగా సార్ ఇది ప్రెగ్నెన్సీ లేడీస్లో ఆల్రెడీ ఆస్తమా ఉన్న వాళ్ళకి లేని వాళ్ళకి కూడా ప్రెగ్నెంట్లో ఉన్నప్పుడు అది ఎక్కువ అవుతుంది అని చెప్పారు. అది లోపల బేబీకి ఏమైనా ఎఫెక్ట్ అయ్యే ఛాన్సెస్ ఉన్నాయా? సో ఇది ట్రిగర్ అంటే ఆస్తమా కూడా మనకి జెనెటిక్ ప్రీడిస్పోజిషన్ ఉంటుందండి. అంటే పేరెంట్స్లో ఉంటే పిల్లలకి వచ్చే అవకాశం ఎక్కువ ఉంటుంది. అంతేగాని మనకి ప్రెగ్నెంట్గా ఉన్నప్పుడు ట్రిగర్ అవ్వడం వల్ల పిల్లలకి ఇబ్బంది అవ్వడం అయితే జరగదు, మదర్కి అయితే ఇబ్బంది అయ్యే ఛాన్స్ ఉంటాయి. అందుకనే ప్రాపర్ కంట్రోల్ మెథడ్స్ మనం ప్రెగ్నెన్సీలో ఉన్నప్పుడు యూజ్ చేయాల్సి వస్తుంది. లేకపోతే వాళ్ళ మదర్కి ప్రాబ్లం వస్తుందే తప్ప ఇది మనకి ఫీటస్కి ట్రాన్స్ఫర్ అయితే అవ్వదు. అయితే సార్ ఇక వ్యాయామాలు కానీ యోగా కానీ ఈ ఆస్తమా ఉన్న వాళ్ళకి ఇవి చేయడం వల్ల బెనిఫిట్స్ ఏమైనా ఉన్నాయా? తప్పకుండా ఉంటుందండి. ఈ ఎక్సర్సైజెస్ చేయడం వల్ల, డైలీ ఎక్సర్సైజెస్ చేయడం వల్ల మనకి లంగ్ కెపాసిటీస్ ఇంప్రూవ్ అవుతాయి. లంగ్ కెపాసిటీ ఇంప్రూవ్ అయితే మనకి అబ్స్ట్రక్షన్ వల్ల వస్తుందండి ఆస్తమా అనేది. అది చాలా వరకు నిరోధించవచ్చు, ప్రివెంట్ చేయొచ్చు మనం. అయితే ఇంకా ముఖ్యంగా ఆస్తమా ఉన్న వాళ్ళు ఈ వ్యాయామం యోగా కాకుండా ఫుడ్ పరంగా ఎట్లాంటి ఫుడ్ తీసుకుంటే ఆస్తమాను తగ్గించే ఛాన్సెస్ ఉంటాయి, దాని నుంచి బయటపడే ఛాన్సెస్ ఉన్నాయి? దీనికి పర్టికులర్ ఫుడ్ తీసుకోవడం వల్ల మనకి ఆస్తమా తగ్గిద్ది అనేది ఏం లేదండి. కాకపోతే ఏ ఫుడ్ని అవాయిడ్ చేస్తే మనం ఆస్తమా రాకుండా ఉండొచ్చు అనే దానికైతే ఉన్నాయి. ఎందుకంటే ఇది పర్సన్ టు పర్సన్ వేరీస్ అనమాట. అంటే ఒకళ్ళకి ఈ పర్టికులర్ ఫుడ్ వల్ల ఎలర్జీ వస్తుందంటే ఆ ఫుడ్ని అవాయిడ్ చేయడం మంచిది. అయితే ఈ ఆస్తమా ప్రాబ్లం అనేది ఎక్కువగా ఓల్డ్ ఏజ్ వాళ్ళలో కూడా ఉంటుంది. వయసు పెరుగుతున్న కొద్దీ వాళ్ళలో బాడీ అంతా కూడా చేంజ్ అవుతూ ఉంటుంది. మరి ఈ ఆస్తమా ఓల్డ్ ఏజ్ వాళ్ళపై ఏ విధమైన ఎఫెక్ట్ చూపిస్తోంది? యాక్చువల్గా ఆస్తమా అనేది మనకి వన్స్ ఏజ్ పెరిగే కొద్దీ చాలా వరకు తగ్గిపోతుందండి. ఆస్తమా ఓల్డ్ ఏజ్లో రావడం అంటే చాలా రేర్. అలా ఒకవేళ వస్తే మాత్రం వాళ్ళకి చాలా ఇన్ఫెక్షన్స్ వచ్చే ఛాన్సెస్ ఉంటాయి, అంటే నిమోనియాస్ లాంటివి వస్తాయి. సో అందుకని ఇలా ఆల్రెడీ ఆస్తమాటిక్స్ కానీ ఊపిరితిత్తుల సమస్యలు ఉన్న వాళ్ళకి కానీ మనం అందుకనే వ్యాక్సినేషన్ ఇంపార్టెన్స్ చాలా ఉంటుంది. ఇందులో మనం నిమోనియా వ్యాక్సిన్స్, న్యూమోకోకల్ వ్యాక్సిన్స్, ఇన్ఫ్లుయెన్జా వ్యాక్సిన్స్ తప్పనిసరిగా తీసుకోవాలి వీళ్ళు. అయితే ముఖ్యంగా ఇక్కడ పొగాకు ఇవన్నీ స్మోకింగ్ కానీ ఇవన్నీ చేయడం వల్ల మన లోపల ఆస్తమా అనేది ఊపిరితిత్తులకి ఎటువంటి ఎఫెక్ట్ అయ్యే ఛాన్సెస్ ఉంది? ఇలా ఇంకా అంటే ఆల్రెడీ ఆస్తమాటిక్స్ ఉన్నవాళ్ళు స్మోకింగ్ చేయడం వల్ల ఇంకా ట్రిగర్ అయ్యిద్ది, ఇంకా వర్సన్ అయ్యిద్ది అనమాట. సో ఆస్తమా అటాక్స్ని ఇంకా పెంచిద్ది. సో వీళ్ళల్లో ఏంటంటే ఈ స్మోకింగ్ మనం ఎంత వీలైతే అంత త్వరగా మానించడం మంచిది. న్యూమోనియా గురించి, అలాగే పల్మనాలజీ గురించి, ఆస్తమా గురించి ఏ విధమైన ట్రీట్మెంట్ తీసుకోవాలి, ఏ విధమైన ఫుడ్ తీసుకోవాలి, దాని గురించి చాలా చక్కగా తెలియజేస్తారు సార్. నమస్కారం. నమస్కారం. సివిఆర్ ప్రేక్షకులందరికీ మీకు ఎలాంటి ఊపిరితిత్తుల సమస్యలున్నా లేదా అనుమానాలున్నా దయచేసి మీరు ఇమేజ్ హాస్పిటల్స్ అక్కడ కన్సల్టెంట్ అయిన నేను డాక్టర్ సయ్యద్ జాహీద్ అహ్మద్ నన్ను దయచేసి సంప్రదించగలరు. ధన్యవాదాలు. చూసారు కదండి, పల్మనాలజీ గురించి ఏ విధమైన పరీక్షలు చేయించుకోవాలి, ఏ విధమైన వైద్యం తీసుకోవాలి, అలాగే ఆస్తమా న్యూమోనియా గురించి ఏ విధమైన చికిత్స తీసుకోవాలి, ఏ విధమైన పరీక్షలు చేయించుకోవాలి, ఏ విధమైన ఆహారం తీసుకోవాలి, దాని గురించి కూడా చాలా చక్కగా తెలియజేస్తారు. చూసారు కదా, ఇది వాళ్ళ డాక్టర్ స్టాక్ కార్యక్రమం. మరొక కార్యక్రమంలో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. నమస్తే.